มากินปิ้งปลาหมึกยั่วๆ แซ่บๆ หอมๆ นำกันเด้อพ่อแม่พี่น้อง มื้อนี้เข้าครัวเฮ็ดอาหารซีฟู้ดไว้กิน แต่ว่าก็มีหลากหลายเมนูได้ มีทั้งหอยแมลงภู่ มีทั้งกุ้ง มีปลาหมึก แล้วก็มีพวกพงพวกผัก แล้วก็มีแจ่วซีฟู้ด ลวกเส้นหมี่นำเด้อ แต่ว่ามื้อนี้ก็จิถ่ายเป็นอันเป็นอันไปเนาะ มื้อนี้ก็จิถ่ายแบบว่า เวลาปิ้งปลาหมึกให้เบิ่งว่าซั่นซะเนาะ ปลาหมึกตัวนี้ซื้อมาในราคาประมาณ 400 กว่าบาทพี่น้อง ตัวเดียวนี่นะ 400 กว่าบาท เกือบ 500 แต่ว่ามันก็ค่อนข้างจะตัวใหญ่เนาะ แต่ถามว่าเวลาปิ้งออกมาแล้ว มันแซ่บบ่ มันก็แซ่บอยู่ แต่ว่ามันก็แบบว่าต้องได้ปรุงรสชาติ มื้อนี้ข้อยก็เลยแบบว่าเอาซีอิ๊วขาวมาเติมใส่พี่น้อง เพราะว่าข้อยบ่ได้มักแบบว่าขนงขนอว่าซั่นซะ ข้อยก็ย้านมันเค็ม แต่ว่าก็บ่เค็มเด้อ ปลาหมึกทางนี้ค่อนข้างจะรสชาติจืด บ่คือปลาหมึกแบบว่าของเมืองไทยพี่น้อง ปลาหมึกเมืองไทยนี่เวลาเฮามาล้าง เฮามาปิ้งนี่มันยังออกรสชาติแบบเค็มๆ นัวๆ เด้ แต่ถ้าหากว่าเป็นปลาหมึกของทางนี้ค่อนข้างจะรสชาติจืดหน่อยหนึ่งพี่น้อง เวลาเฮาจิปิ้ง จิทอด จิหมัก จิต้มนี่ก็ต้องได้ปรุงรสชาติ ถามว่ามันหยาบบ่ มันก็บ่ได้หยาบเด้อพี่น้อง มื้อนี้หลังจากปิ้งไปประมาณ 7-8 นาทีนี่แหละเนาะ แต่ว่าข้อยก็บ่ได้ปิ้งโดนว่าซั่นซะ หลังจากปิ้งไปปิ้งมาสุกแล้ว ข้อยก็จะเอากรรไกรหรือว่ามีดตัดมาหั่นแบบนี้เลยพี่น้อง ค่อนข้างจะนุ่มเด้ บ่เหนียว บ่หยาบ แล้วก็บ่กรอบว่าซั่นซะ ตอนแรกก็นึกว่ามันจะกรอบ แต่ว่ามันก็บ่ได้กรอบเด้อพี่น้อง มื้อนี้ก็ปิ้งใส่เตาแบบนี้เอา เพราะว่ามันบ่มีเตาถ่าน ถ้าหากว่ามีเตาถ่านก็จิแซ่บกว่านี้ล่ะเนาะ แต่ว่าเตานี้ก็หอมเด้พี่น้อง หอมหอม เวลาเฮาปิ้งแบบแห้งๆ แหมๆ หั้นนะพี่น้อง แหมๆ เขาเจ้าบางคนก็จิฮ้องว่าปิ้งแบบแหมๆ หั้นนะ มันก็จิแบบว่ารสชาติแบบหอมๆ ได้จักหน่อย หอมแบบว่ามันกลิ่นไหม้ของน้ำปลาหมึกหั้นนะ ว่าซั่นซะ ค่อนข้างจะแซ่บเด้ โดนเติบแล้วที่แบบว่าบ่ได้ปิ้ง ส่วนหลายก็จะมีแบบว่าต้มแล้วก็ตำจั่งซี้น่ะเนาะ แต่ว่าก็บ่ได้แบบว่าปิ้งแบบนี้จักเทื่อ ก็ถือว่าโดนเติบบ่ได้กิน แต่ว่าก็ยังแซ่บคือเก่าพี่น้อง แต่ว่าก็ต้องได้ปรุงรสชาติเอา เพื่อหยัง เพื่อกลมกล่อม เพื่อมันจะได้แบบว่ารสชาติเข้มข้นแล้วก็จัดจ้านจั่งซี้นะ หั้นบ่ เฮาบ่ปรุงนี่ก็คือว่าหั้นล่ะเนาะ หั้นบ่ปรุงก็ค่อนข้างจะรสชาติจืดหน่อยหนึ่ง มื้อนี้ก็ค่อนข้างจะหอมจะแซ่บเด้อพี่น้อง กินกันสามพ่อแม่ลูก มื้อนี้ลูกสาวก็บ่ได้อยู่นำ ปิ้งปลาหมึกเทื่อใดนี่คึดฮอดลูกสาวเด้ เพราะว่าหยัง ลูกสาวค่อนข้างจะมักกินพี่น้อง ปิ้งให้โตใหญ่ๆ นี่นะ ให้กินหมดสองโตสามโตก็หมดเด้ ลูกสาวหั้นก็ เห็นบ่ หอมห่วยๆ เลยพี่น้อง กินฮ้อนๆ แบบนี้เลย แล้วก็ห่อกินแซ่บๆ กินกับน้ำจิ้มซีฟู้ด น้ำจิ้มซีฟู้ดมื้อนี้ก็ค่อนข้างจะแซ่บเด้ น้ำจิ้มซีฟู้ดใส่กระเทียม ใส่หัวหอมแดง แล้วก็หอมป้อม หรือว่าผักชีพี่น้อง แล้วก็ใส่ถั่วลันเตานำเด้อ เป็นสีแดงๆ หั้น บ่แม่นพริกเด้อพี่น้อง มื้อนี้ลูกชายก็จิกินนำ ก็จิเฮ็ดสองแบบสองสไตล์ แล้วก็จิตักออกให้ลูกชายแล้ว แล้วก็จิใส่บักพริกผงลงไป เพราะว่าบ่ได้ตำบักพริกแห้งพริกดิบใส่ว่าซั่นซะพี่น้อง ค่อนข้างจะเข้มข้นแซ่บๆ มาเด้อ มากินนำกัน